సాతాను పనంగాలను మనం ఎలా గుర్తించాలి? గుర్తుపెట్టుకోండి, ప్రతి ఆలోచన క్రీస్తుకు లోబడినట్లుగా మొట్టమొదటిగా స్థిరపట్టాలి. అంటే మన ఆలోచన కూడా స్థిరపెట్టి క్రీస్తు దగ్గరికి తీసుకురావాలి. నీ క్రియలను నియంత్రించాలి. అంటే నీ క్రియలు నిన్ను నియంత్రించకూడదు, నువ్వు నీ క్రియలను నియంత్రించి క్రీస్తు దగ్గరికి రావాలి. నీ జీవితంలో ప్రతిరోజు నీ పైన బాణాన్ని గురిపెట్టడానికి దురాత్మల లోకం ప్రయత్నిస్తుందని గుర్తించాలి ప్రతి ఒక్కరూ. అంటే దురాత్మలు మనుషుల పైన దాడి చేయడానికి ఎల్లప్పుడూ సిద్ధంగా ఉంటాయి. ఒకవేళ నీవు వాటికి ద్వారాన్ని తెరిచి ఉంచితే అవి మరో ఉద్దేశం కోసం కాకుండా దొంగతనం, హత్య, నాశనం చేయడానికే వస్తాయి. ఎవరిని మృంగుదనా అని సాతాను వెతుకుతూ తిరుగుతుందంటే బలహీనుల కోసం, బలవంతుల కోసం. బలవంతులు సాతాను ఏం చేయలేదు, బలహీనులను పట్టి మింగాలనుకుంటాడు అనమాట. అందుకనే నువ్వు బలహీనుడిగా ఉన్నావా, బలవంతుడిగా ఉన్నావా ఆలోచించు. ఓకేనా?